ทำไม โอ้ พ่อมางานศพตรงหลักแขงเลย พ่อไปงานศพตรงหลักแขง หัน ตีน้อยตัว นี่แหละ อันคือกูเห็นเอากันจังเสีย เมื่อใดแหลกวันเย็น มึงเห็นเปลือ กูนอนหน้าอกโลแต่ก็เห็น อันคือว่าคนนี้ว่าบางมันนี่หลุด หัน ตีน้อยงานศพนี่ แต่กูไม่ได้นะว่าคนหญิงเดียว อะไร คนหญิง ใส่เสื้อขาวกางเกงดำ หิ้วมาเจ็ดถุง อะไรถุงแกงงัว หัน เจอตัวเครื่องไว้กลางโรงหนัง เจอตัวเครื่องไว้กลางโรงหนัง พอมาบึกมาถึงแต่งเทเปิดเบาะ ว้าว ถึงเจ้าเนี่ยใส่หมวกกันน็อกกันมึงคือเด็กในใต้ท้องรถนั้นนาใส่เกงไทยหุ้ม หัน เนี่ยใส่เลยกว่าหน้าว่าไม่เคยเห็นเนี่ย ทีเนี้ย โยนแกงงัวตั้งเจ็ดถุงลงในช่องใส่หมวกกัน ไอ้ตอนปิดเบาะหันแต่กูได้ยินเสียงดังแปลก ช่วยดังงานไอ้ตัว ถุงแตกแล้ว ถุงแตก แล้วถุงแตกแล้วจำเพื่อ ก็ป้าพ้นรุ่น หัน ไปไม่เสียละ แต่แรงก็ไอ้โกรธ โกรธใส่กูแรงเรื่องจริงอะ หัน สุดยอดนี่มางานศพตรงหลักแขง มางานศพตรงหลักแขง นี่มึงรู้ไหมตัวอุปกรณ์ในการหลักแขงยังเหลือกี่ชิ้น ยังเหลือกี่ชิ้นตัวอุปกรณ์ในการหลักแขง มึงจำไว้นะ โบนาลุงใครไม่รู้ว่าด่านประกาศจดเลย จงนั้นจดเลย จงน้อย จงมือบุ้งนั่งดี หัน มาตีบุ้งว่าคำลักอีตาย หัน อุปกรณ์ในการหลักแขงยังกี่ชิ้น ยังอยู่สี่ชิ้น ยังสี่ชิ้นไอ้ตัวอุปกรณ์ในการหลักแขง อะไรมั่ง หนึ่ง ถุงพลาสติก สอง ยางวง สาม เสื้อวอร์ม สี่ รถเครื่องไอ้ฟันยางฉาบแล้วนะ อย่าทำเพื่อ เข้ามาในงานกับปักแกงงัวให้เต็มถุง แล้วมัดให้ฉาบด้วยยางวง แล้วปาไปใส่ในฉาบรถเครื่อง แล้วเอาเสื้อวอร์มปิดบน แล้วลุ่นไปตามหน้าวัด รถใคร ไม่รู้ รถเครื่องใคร 54 คันสีเขียว หัน นี่บอกนี่ออกจากงานไปหัวตะเวงมัน เพื่อตัวนักแข่งเนี่ยไปไม่รอด นักแข่ง ปนไปแปลน้อย ปนไปใส่ด้วย พี่อยู่ปะนั้นมึงแรงก็ไอ้โกรธ โกรธใส่กูแรงของจริง นี่มางานนี้สุดยอดเลย หัน นี่เจ้าภาพบุญ บุญเพื่อตัวเจ้ามางานนี้ นี่ต้องงัวหมดไปสี่ห้าตัวแหละ หัน เจ้ามาป้าลายก็จะอิน โปดก็ไม่อิน บังก็ไม่อิน พอไม้เครื่องใน อันนั้นไม่ทำเพื่อนเนี่ย หน้าตุ้มมาบุญนี่วันยิน หัน ไปแล้ววันนี้ไม่เห็นเครื่องในเลย หัน เจ้าต่อเจ้าเส้นหน้าเสิร์ฟมือพี่เราเนี่ย คอยเส้นมาต่อเจ้าหน้า หัน คืนสุดท้าย ได้แล้วลูกงัวชนทวงแล้ว ราคา 30,000 งัวชน ป้ามาเก่งกัน นี่ต่อเจ้าก็ลงกับคนที่ว่าอีเฉียดคองัวนะ หรือว่าอีตีหัวงัว ใช่ป้างัวตัวนั้นป้าไปโรงพยาบาลคนนั้นก่อน ไม่งั้นก็ไปบ้านหมอวิทย์ก็ได้ มึงไปแต่ไรตัว ไปเอ็กซเรย์นะ เอ็กซเรย์ร้อย ทำไมเครื่องไม่แสดงว่างัวพร้อมเนี่ย พี่ปะนั้นละ ไอ้ตัวอาจารย์พี่ปะนั้น หัน มึงกินเลยกว่าปะ พอเดินไปตึงกินข้าวเสร็จแล้วเดินเฉย อย่าผมอย่าว่าแล้ว ยี่ตำบุญไม่ปะแหล่พุทธ นี่ไปดูกินข้าวเสร็จตาตาจาวัน ตาตาจาวัน มึงไม่ตำบุญมึงเลยกับจาวันมาเพื่อ ฮะ นี่สมมุติมึงตาหน้าเจิดหมู่พี่นี่ ถ้ามึงไม่ตำบุญมึงเลยกับหน้าเจิดมาเพื่อ เอาตาตาหน้าเจิด ก็บอกว่าตำบุญกับหน้าสาวจุ้ยเนี่ย ใช่ ตัวสองคนนี้ผัวเมียไง แล้วถ้ามันบังเอิญว่าตาหน้าสาวจุ้ย ก็บอกว่าตำบุญกับหน้าเจิดเนี่ย และตั้งบังเอิญถามเรามาเจ้าคุณ บอกว่าคอยมาลาวคำปลูก ใช่ ตัวเจ้ายังคืนนึงเลย แม่มาติดมันจริงไหมพี่นี่ ติดใส่กับตึงเปล่า ผอมเนี่ย นุ่มจากเลยติ นุ่มจาก แกน้อย นั่งจิ้วหน้าวัดควันมองอยู่วันนี้ หัน